បាទសួស្តីបងប្អូនទាំងអស់គ្នាថ្ងៃខ្ញុំមានបាទសំណួរមួយហើយមិនសំណួរតាម comment តាម YouTube អីសួរទេនេះយើងជួបផ្ទាល់នឹងអ្នកជំងឺបាទជួបផ្ទាល់នឹងអ្នកជំងឺគាត់សួរថាសភាពឈាមយើងឡើងហ្នឹងគឺព្យាបាលជាអត់លើសភាពឈាមហ្នឹងព្យាបាលជាអត់បាទចំណុចហ្នឹងគឺជានិងមិនជាបងប្អូនបាទអញ្ចឹងមុននឹងខ្ញុំនិយាយដល់ចំណុចជាឬមិនជាហ្នឹងបាទខ្ញុំលើកឧទាហរណ៍មួយពីសភាពឈាមឲ្យបងប្អូនយល់មិនចាំថាសភាពឈាមឡើងបាទយើងយកសភាពឈាមដឹងថាឡើងឬធម្មតាហ្នឹងអាស្រ័យទៅលើយើងវាស់សភាពឈាមនៅដើមដៃបាទហើយតម្លៃធម្មតាគឺម្ដុំ120អតិបរមានិងបរមារបស់វាហ្នឹង80ជាងអញ្ចឹងណាបងប្អូនអាហ្នឹងជាតម្លៃឈាមធម្មតាព្រោះឈាមវាមានចំនួនអតិបរមានិងបរមាបាទអញ្ចឹងយើងមើលពីវាអាចវាលោតឲ្យម៉ាស៊ីនវាស់ឈាមលោតដោយអូតូម៉ាទិកយើងវាស់ដៃអញ្ចឹងយើងដឹងហើយអញ្ចឹងវាមានអតិបរមានិងបរមាអញ្ចឹងបើសិនជាយើងយកសម្ពាធឈាមនៅដៃហ្នឹងឃើញ120ជាងតិចតួច8ជាងឬក៏អីហ្នឹងគឺគេថាសម្ពាធឈាមហ្នឹងធម្មតានេះយើងនិយាយរបៀបងាយយល់ស្រួលបងប្អូនបាទហើយសំណួរបងអូនប្រុសម្នាក់គាត់សួរគាត់ថាគាត់ចូលម្ដងគាត់វាស់ឃើញ143ហើយលើហើយអតិបរមា143ហើយនឹងបរមាដូចជា89នោះបាទអញ្ចឹងគាត់សួរថាជាបាទជាអត់របស់គាត់ហ្នឹងអញ្ចឹងកន្លែងហ្នឹងគឺអត់ហ៊ានឆ្លើយថាជាទេព្រោះយើងអត់ដែលបានស្គាល់ប្រវត្តិគាត់ច្បាស់លាស់ហើយលើកទី1ដែលយើងជួបគាត់ហើយគាត់ថាគាត់អត់ដែលដឹងថាគាត់លើឈាមទេអញ្ចឹងទៅមកពេទ្យថ្ងៃហ្នឹងមកឆែកអាប់សុខភាពក៏យើងវាស់ទៅឃើញនេះយើងក៏បញ្យល់ដំណើរដើមតងហ្នឹងទៅគាត់ថាគាត់ដែរដឹងបាទអញ្ចឹងខ្ញុំក៏បានបញ្យល់គាត់តកតងទៅនឹងអ្វីខ្លះដែលធ្វើឲ្យយើងមានហានិភ័យនៃជំងឺលើសឈាមហ្នឹងអញ្ចឹងបងប្អូនស្ដាប់ម្លេះចំណុចទៅហ្នឹងអញ្ចឹងជួនកាលអ្នកទាំងអស់ហ្នឹងបែបហ្នឹងគឺគាត់អាចជាជំងឺលើសឈាមមកវិញបាទឥឡូវយើងគិតថាឧទាហរណ៍ថាអ្វីដែលមិនអាចកែច្នៃបានជំវិញហានិភ័យធ្វើឲ្យមានជំងឺលើសឈាមហ្នឹងបាទឧទាហរណ៍ថាដូចជាតំណពូជបាទតំណពូជហ្នឹងគឺมันអាចកែប្រែបានទេតំណពូជអញ្ចឹងមានន័យថាបើសិនជាគាត់លើសឈាមហ្នឹងដោយតំណពូជអញ្ចឹងមានន័យថាគាត់កែប្រែបានទេអញ្ចឹងគាត់អាចថែរក្សាបានឧទាហរណ៍ថាដូចវ័យបងអូនប្រុសម្នាក់មកហ្នឹងគឺបើសិនជាគាត់មានតំណពូជបើសិនជាគាត់ចេះថែសុខភាពអាយុ78បានកើតជំងឺលើសឈាមតែបើគាត់អត់ចេះថែទាំសុខភាពទេវ័យប្រហែលគាត់កើតហើយបងអូនប្រុសម្នាក់ហ្នឹងគឺកម្ពស់តែ160ទេ62តែមៀតវិញទម្ងន់វិញបាទ93 94បាទហើយមួយទៀតគឺអាយុបាទអាយុកាន់តែច្រើនកាន់តែមានហានិភ័យនៃជំងឺលើសឈាមអញ្ចឹងចំណុចហ្នឹងកែប្រែបានទេអ្វីដែលកែប្រែបានហើយអាចព្យាបាលជាខ្ញុំថាព្យាបាលជាអញ្ចឹងចាស់ហើយឮតែខ្ញុំថាព្យាបាលជាហ្នឹងបងប្អូនមួយចំនួនអត់ជឿទេប៉ុន្តែជាមួយខ្ញុំនិយាយតិចទៀតបងប្អូនជឿដូចជាជំងឺគាត់ធាត់ហើយម្យ៉ាងទៀតគាត់ទៅមកគាត់ទៅមកដំបងអញ្ចឹងយើងមិនទាន់ថាធ្វើរោគវិនិច្ឆ័យគាត់ហ្នឹងគ្រូពេទ្យគាត់មិនទាន់ថារោគវិនិច្ឆ័យគាត់ហ្នឹងថាគាត់ជាជំងឺទឹកនោមផ្អែមភ្លាមទេអញ្ចឹងដំបូងគឺឲ្យគាត់សម្រាកសិនហើយសម្រាកយើងយកសភាពឈាមគាត់2 បេះដងរហូតដល់គិតថាគាត់សង្ស័យជំងឺបាទលើសឈាមហើយអញ្ចឹងយើងត្រូវការណាត់គាត់ខែក្រោយបានយើងអាចវិនិច្ឆ័យថាគាត់មានជំងឺលើសឈាមបានអញ្ចឹងយើងសិក្សាទៅលើគាត់ហ្នឹងតែមិន
ca hộp chọc vào cam trăm ngày nên quạt mẹ bà quạt miền ca hạt pran lư rồng hạt pran rồi ca nghe ấy tê chẳng cái này chẳng giúp quạt đô thần ấy có thể nẹ lộ đô bà lộ đô thò mà đá chẳng ca lộ đô và quạt ở sau miền cái hạt hà lồng hạt pran ấy hay có thọt tiệt chẳng chung vinh bành hạt thành nó để vừa quạt làng chim mình bạn lấy nó thầu cho bằng cái này chắc bạn đang thà dương ai vừa ở chỉ người lừa chiếm các bạn chia sẻ bài với bạn danh thì mới trở thêm mình ở quạt sầm rọ cả lô máu là ngày ở quạt sầm rọ cả lô vậy thấu cứ aha rồi bắt thòm một quạt là bỏ aha hoặc quạt cứ ở bắt đầu từng bạn chẳng ở quạt sầm rọ cả lô có mấy quạt hộp khanh là to tiết là ngày có mấy quạt hộp prai vậy thấu là bắt đầu lifestyle thêm đó tăng strong thêm đó quạt hộp prai thôi chẳng ôi quạt hộp sáp ôi quạt prang hạt pran bạn chẳng miền này thay dương prao vị thi sắp chỉ ba quạt để thòm chiết đôi xa nó bên nâng giờ toàn ôi tham quạt mù là hai đôi xa giờ toàn đang thả quạt nâng miền chừng lưu xiêm để áp tê bạn chẳng vật sân chi quạt phơ lẹ cả nặng phần nâng hai khai coi quạt tờ lọ mà rồi dương vĩnh dương tam đan quạt dương vĩnh bao giờ biết chiêm quạt cho mà thoa mà nào vĩnh ưu tiên quạt mà đó quạt ban thâm mà rồi mà phây chiêm mọi phây bay lướt bẹt pì bẹt bay nhá nâng dương cầm nọt hà quạt ban thu sara pì biết chiêm một vậy hai quạt nô tại phơ lifestyle nô tại miền lục hạt pran trong chờ riêng ro ngay cả lô quạt rồi cho chẳng quạt anh ấy chỉ người chiêm thế quạt check up sọc hợp hiệp bảo quạt tam ban speed chiêm bảo quạt đâu tập bản năng miền đây thay quạt ban thu sara ban chia bây giờ ngư là chiêm năng bạn anh đang ở vậy để nhâm chong vậy tay bảo tế bảo phơi tế sát hàn hiệp luôn ad qualify thế bong ôn dương mình chỉ muốn ở đây qualify rừng chiêm thế đo ngày na chưa cấp ban rốt rô bền tranh cho nó chỉ lấy năng ở lo và cả này nhâm lừa tia họp ôn pro này năng tranh chẳng bậc mình xem anh này nó quạt bậc xa dùng với quạt tháo tàu phía ba lời thoa mà chuyện đầy những việc rập hàn đam chẳng bà dương miên tràn cạn này đây quạt pra nam đây quạt phơi tập anh chẳng speed chiêm quạt lò là hốt chẳng là speed chiêm quạt lòi ló miên đây thay quạt thu xa là chia sát vai bia speed chiêm để vì bồng rong năng lửa chia bạn chia chẳng là vậy để nhằm thay chia cứ phó tăng lại chuyện này nàyแต่mình chia mình ở đang là than phiền so màu với linh mặt ọt đến mà rồi chết mà rồi phai ấy là nó dân tục ban lắm dân trở đập chia ba này hay tầm miên phần năng mau hay cá chia ban từ năm tháng ở ban chụp cháy thiện đỏ qua tăng lọ bò bà ha nâng lụp hạt pran được khăn hay ta dương hiên để lệp năm hay cứ lệp mà gì vật đây ọt chia một bên thế lấy nên thủ giả thay ta ban đã tràn chẳng cái tràn thôi đây atra cruth na có tràn này bây giờ ban chia ban chẳng này miền ôn sài mình nó ôn cho được sáng quạt ôn nhầm chẳng ai đấy ai dự tâm ta sam bồn bồn bay cho lừa lán mó bom ôn dùng khui vậy bà dùng hùi bạt mà đó tham mảnh lầm lắng lượng này lượng trường ở rồi ăn đăng luôn nắng nắng sọt sang ta chỉ màu bìa rừng lừa chiêm được anh hay phò liệu bạn này chỉ người lừa chiêm cứ chắc bà này ha thắc luôn hạn say chiêm của ba chừng người càng mẹ đôn ấy chẳng bom ôn chứ ăn cho chất tục đạ rừng sau gặp hiệp nâng thì ọt đã do chất tục đạ mong chân phơi ca đầu tị bệt thang sport luôn cho anh china mới skate khơi quạt ăn cho chất tục đạ thế hay là khá lên bị vô quạt khơi quạt miền chiêm khóc rò ở đây nó speed chiêm khóc rò ở đây nó và vô quạt phơi tầm đăng luôn bà hay sân khâm là phim tranh video này mình tranh trong ba ấy tranh trong là xa đa tuyên đòn bóng ổn ở khơi nữa bà xa đa tuyên ôi nhưng nhận làng là mày thay sọc phiền ở khơi có mà tầm mà giúp sam chiến bà pay prui không ca làng chiêm mặt này ai giữ sam cái đó
មានបញ្ហាមានបញ្ហាតាក់ទងរឿងគ្រោះថ្នាក់សាច់ឈាមខួរក្បាលបាត់ហើយឃើញទេហើយយើងសម្លឹងមើលចាស់ពីមុនម៉ែឲ្យយើងមើលឡើងខ្លះ70 80អត់ទាន់មានជំងឺហង60អីនៅព្រិលរបស់គាត់ឡើយហ្នឹងវាចឹងសរុបសេចក្តីមកវិញបើសិនជាយើងដឹងស្ថានភាពនៃជំងឺលើសឈាមរបស់យើងទាន់ពេលវេលាយើងអាចបង្ការយើងអាចព្យាបាលបានវាបានដោយមិនលេបថ្នាំរហូតក៏មានដែររហូតហ្មងចឹងបើថាអ្នកយឺតពេលហើយគឺមិនជាទេហើយតាមមិនប្រឹងប្រែងដោយករណីបងស្រីម្នាក់ចឹង39ដាច់សរសៃឈាមខួរក្បាលមកអាហ្នឹងខឹមអីពីថ្ងៃហ្នឹងខឹមអីបាទអត់មានអីត្រូវសង្ឃឹមទៀតទេពីការនៅលើអាទេសរុញហើយប្តីមានស្រីមានញីហ្នឹងយើងដឹងគិតធ្វើម៉េចឲ្យបានដល់ទឹកភ្នែកហ្នឹងហើយបានមកខូចចិត្តឃើញទេអញ្ចឹងហើយមនុស្សប្រុសមើលប្រពន្ធអាយុ30ប៉ុណ្ណឹងប្តីប្រហែលជាអាច40ស្ដើងពងពេញខូចហ្មងគ្នាដែលនៅអត់ស្រីបានទេមាននេះនោះអីហើយស្ថានភាពពេលហ្នឹងគួរអាណិតគាត់អត់អញ្ចឹងគួរអាណិតណានឹកឃើញប្តីតែក្រៅមាននេះមាននោះគេនិយាយប្រាប់ចឹងគ្នានឹកចង់ស្ទះអញ្ចឹងអាកន្លែងហ្នឹងហើយខ្ញុំចង់ដាស់តឿនថាយើងត្រូវប្រឹងប្រែងអ្នកគ្នាហើយខ្ញុំឃើញវីដេអូដែលគ្រូពេទ្យធំដុកទ័រធំគាត់ធ្វើច្រើនហើយប៉ុន្តែអត់សូវមានអ្នកមើលគាត់ទេហើយបើរឿងអីផ្សេងបងប្អូនយើងចូលចិត្តមើលរឿងតាក់ទងរឿងសុខភាពអត់សូវមានចឹងអានេះបងប្អូនបានមើលវីដេអូខ្ញុំហើយគួរតែយើងភ្ញាក់ផ្អើលមកថែទាំសុខភាពវិញទៅយើងមើលទៅអានតិចទៅព័ត៌មានវិទ្យាសាស្ត្រយើងវាចិត្តតែកែប្រែពីថ្ងៃតិចហើយដូចទាំងនោមផ្អែមចឹងពីមុនខ្ញុំមិនដែលមាន website ណាហ៊ាននិយាយថាព្យាបាលទាំងនោមផ្អែមជាតិទេដល់ឥឡូវមាន website ជាច្រើនហើយថ្នាំជាច្រើនដែលគេបង្ហាញគេថាអាចជាសះស្បើយឃើញទេអញ្ចឹងវិទ្យាសាស្ត្រមិនមែននៅមួយកន្លែងទេគេរកស្រាវជ្រាវឃើញរហូតអញ្ចឹងយើងព័ត៌មានសុខភាពមួយចំនួនបើសិនជាយើងចេះមើលបណ្ដាញសង្គមយើងមើលអារឿងល្អក៏មើលរឿងអាឡែងគេថារឿងអញអញ៉ៃពលលិចពលកើតអាហ្នឹងដឹងអា Facebook យើងលោតតាមពលហ្នឹងបើយើងឆែកមើលសុខភាពព័ត៌មានផ្សេងល្អបាទអាហ្នឹងយើងបានអាព័ត៌មានល្អហ្នឹងមកវិញចុះយើងមើលថាព័ត៌មានពលជេរគ្នាឆ្លុះគ្នាបៃគ្នាប្តី2ប្តី3អញ្ចឹងទីហោះអញ្ចឹងណាយើងមើលឃើញថាហ្នឹងអញ្ចឹងវាអត់បានផលអីមកវិញណាយើងមើលព័ត៌មានប្រទេសជាតិយើងស្វែងយល់ទាំងអស់គ្នាព័ត៌មានសុខភាពវិទ្យាសាស្ត្រនៃសុខភាពនេះគេដើរដល់ណាហើយកូនសិស្សគាត់ត្រូវការស្រាវជ្រាវអីចឹងហ្នឹងសិតតែបានផលប្រយោជន៍មកវិញហើយម្នាក់មើលតាអត់បានផលប្រយោជន៍ហើយសំខាន់ណាព័ត៌មានសុខភាពហ្នឹងបោះហោះដូចខ្ញុំមិនវីដេអូខ្ញុំបាន14 view គេអត់ចូលចិត្តមើលហើយខ្ញុំមិនពេទ្យធំដុំអីទេខ្ញុំពេទ្យកថោទេប៉ុន្តែចង់និយាយថាអាព័ត៌មានសុខភាពហ្នឹងគឺខ្ញុំអាចចែករំលែកបានដាស់តឿនបានបើសិនជាបងប្អូនបានតែស្ដាប់វីដេអូខ្ញុំមួយនឹងបន្តិចហើយធ្វើតាមយើងសុខភាពល្អទាំងអស់គ្នាបាទហើយបាទនេះវីដេអូខ្ញុំគឺខ្ញុំមានគោលបំណងតែប៉ុណ្្នឹងទេគឺជាសារមួយរំលឹកដាស់តឿនឲ្យបងប្អូនយើងចេះរៀនផ្លាស់ប្ដូរការរស់នៅផ្លាស់ប្ដូរការហូបចុកបាទ lifestyle ទាំងអស់ហ្នឹងគឺទាំងអស់ហ្នឹងហើយហូបអាហារដែលមានផាសុខភាពទាំងអស់ហ្នឹងហើយដែលជួយជំរុញឲ្យសុខភាពយើងល្អនោះបាទអញ្ចឹងខ្ញុំអត់មានអីច្រើនទេមានតែប៉ុណ្្នឹងបាទសូមជម្រាបលាទាំងអស់គ្នា